জাহান্নাম ছাড়া কুনু পথ নাই। এরপরেও আপনে আমি বড় বড়ত্তাই দেখাই, বড়ত্তাই দেখাই, দুনিয়ার জিন্দেগির মধ্যে আপনে আমি বড় বড়ত্তাই দেখাই, কিন্তু সেকেন্ডর যে আপনার আমার কুনু ভরসা নাই। আপনে আমি একবারও, আপনে আমি একবার চিন্তা করি না। অউ যে আপনে আমি, অউ গেছে রাত্রে গেছে, অনেক মুসলমানর বাচ্চারে জিজ্ঞাসা করো, "ভাই, তুমি ফজরর নামাজ পড়ছো না? জমাতে পড়ছো না, একলা একলাই পড়ছো না?" কয়, "পড়ছি না।" এখন যদি জোর তো আল্লাহর বান্দা, অনেক মানুষ সমাজর মধ্যে আছে না নি? ফজরর নামাজ পড়ছে না, জোহরর ওয়াক্ত তার জানাজা। জোহরর নামাজ পড়ছে না, আসর ওয়াক্ত তার জানাজা। ঠিক। আছইন না নি? আছে, আছে। অনেক মানুষ সমাজর মধ্যে আপনার আমার দেখা যায়, ফজরর নামাজ পড়ছে না, কিন্তু জোহরর ওয়াক্ত তার জানাজা। জোহরর নামাজ পড়ছে না, আসর ওয়াক্ত তার জানাজা। এইভাবে যদি আপনে আমি যদি মৃত্যুবরণ করি, তে আল্লায় জান্নাত দিবা না জাহান্নামর মধ্যে দিবা? জাহান্নাম। জাহান্নাম। এর কারণে তো এক শাইরে কইরা, কেমন করে ঘুমাও তুমি, কেমন করে ঘুমাও তুমি, ফজর করে কাজা, এমন তো হতে পারে জোহরে জানাজা। এই! এমন তো হতে পারে আসরে জানাজা। ঠিক না ঠিক? ঠিক। চাচাজি কইলা, কেমন করে ঘুমাও তুমি, ও কেমন করে ঘুমাও তুমি, ফজর করে কাজা। এমন তো হতে পারে জোহরে জানাজা তোমার, এমন তো হতে পারে আসরে জানাজা। ঠিক না ঠিক? ঠিক। মুসলিম হয়ে জন্ম নিলাম মুসলমানের ঘরে, কাফির মুমিন তফাতটা যে নামাজের উপরে। কাফির ও মুসলিমের তফাত পার্থক্য অইলো নামাজে পড়িছে বাদে। ঠিক। কাফির নাকি মুসলমান? মুসলিম হয়ে জন্ম নিলাম মুসলমানের ঘরে, কাফির মুমিন তফাতটা যে নামাজের উপরে। এই জীবনে নামাজ যেন, এই জীবনে সালাত যেন হয় না কবু কাজা। এমন তো হতে পারে জোহরে জানাজা তোমার, এমন তো হতে পারে আসরে জানাজা। কেমন করে ঘুমাও তুমি, কেমন করে ঘুমাও তুমি, ফজর করে কাজা। এমন তো হতে পারে জোহরে জানাজা তোমার, এমন তো হতে পারে আসরে জানাজা। আমরা মুসলমান, আমরা আল্লাহ পাক রব্বুল আলামিনের দরবারে দোয়া করি, খালিস অন্তরে দোয়া করি, রব্বুল আলামিন, আমরা ফজরর জমাত তো সই করতে পারছি না, একলা একলা ইয়া এখন কথা আদায় করিলে, আল্লাহ, আমরা তো নাফরমান, আমরা স্বীকার করলাম, আমরা নাফরমান, আমরা গোলাম। তবে তো তোমার গোলাম আমরা, হে রব্বে করিম,